హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జయసుమేద కిచెన్స్ అండ్ బ్లాగ్స్. ఈరోజు నేను గూగుల్ నెస్ట్ మినీని అన్బాక్సింగ్ చేయబోతున్నాను. దీన్ని గూగుల్ హోమ్ అని కూడా అంటారు. దీన్ని అన్బాక్సింగ్ చేసే ముందు, దీని యూజెస్ ఏంటి అవన్నీ తెలుసుకునే ముందు, ఈ వీడియోలోకి వెళ్ళే ముందు మన ఛానల్ని ఫస్ట్ టైం ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ సింబల్ని ప్రెస్ చేయండి. నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్ వస్తుంది. ముందుగా మనం వీడియోలోకి వెళ్దామా? ఈ గూగుల్ హోమ్ని మనం ఎక్కడికైనా ఈజీగా క్యారీ చేయొచ్చు అనమాట. హే గూగుల్ అంటే ఈ గూగుల్ అనేది మనకు పలుకుతుంది. దీన్ని యూట్యూబ్ మ్యూజిక్ కానీ ఇక్కడ మీకు ఇచ్చిన ఆప్షన్స్ అన్నీ ఉన్నాయి కదా, వీటన్నింటిని యూస్ చేసుకొని మనం ఈ గూగుల్ హోమ్ని వాడుకోవచ్చు అనమాట. మనకు టైం కానీ, వెదర్ కానీ, క్యాలెండర్ కానీ, మ్యూజిక్స్ కానీ, మనకు మ్యాప్స్ కానీ ఈ గూగుల్ని అడిగితే మనకు కొన్ని సజెషన్స్ అయితే చేస్తుందన్నమాట. మనకు సాంగ్స్ కూడా వినొచ్చు. కిడ్స్కి అయితే యూజర్ ఫ్రెండ్లీ అని చెప్పచ్చు. దీన్ని అయితే నేను ఇప్పుడు అన్బాక్సింగ్ చేస్తున్నాను. దీనికి పైన ఒక కవర్ ఇచ్చారు కదా, ఆ కవర్ ఓపెన్ చేసి లోపల ఏ విధంగా ఉందో చూద్దాము. ఈ గూగుల్ యొక్క మెయిన్ యూజెస్ ఏమంటే, కిడ్స్ అయితే త్వరగా లెర్న్ చేసుకుంటారు. ఏదైనా దీంతో మాట్లాడడం కూడా ఫాస్ట్గా మాట్లాడతారు, ఈజీగా మాట్లాడగలుగుతారనమాట. ఇది చాలా బాగా యూజ్ అవుతుంది కిడ్స్కి టైం అవన్నీ కనుక్కునేది రాదు కాబట్టి గూగుల్ని టైం అడగడం కానీ, ఈరోజు ఏం డే అవన్నీ అడగచ్చు అనమాట ఈజీగా. మనం దీంట్లో అలారమ్స్ సెట్ చేసుకోవచ్చు, రిమైండర్స్ పెట్టుకోవచ్చు అనమాట. మనం ఏదైనా మర్చిపోతాం అనుకుంటే దాన్ని రిమైండ్ పెట్టుకోవచ్చు. మనకు ఏ టైంకి రిమైండ్ పెట్టుకుంటే ఆ టైంకి రిమైండ్ చేస్తుంది. మనం మార్నింగ్ అలారం కావాలనుకుంటే అలారం పెట్టుకోవచ్చు. మనం ఫుడ్ టైమింగ్స్ కానీ, మనం ఏ టైంకి ఫుడ్, లంచ్, డిన్నర్ అవన్నీ అవ్వాలంటే వాటన్నింటినీ మనము పెట్టుకోవచ్చు అనమాట. రిమైండర్ కానీ అలారం లాగా పెట్టుకుంటే మనకు ఇది బాగా యూజ్ అవుతుంది. ఇది ఓపెన్ చేసిన తర్వాత లోపల ఒక రౌండ్ బాల్ లాగా ఉంది, అదే గూగుల్ నెస్ట్ మినీ అనమాట. దీంట్లో 2 మెన్యూలు ఉన్నాయి. మనకు దీన్ని ఎలా యూస్ చేయొచ్చు, ఏమేమి యూస్ చేయొచ్చు అని దాంట్లో ఉంటాయి అన్నమాట. దీనికి ఇంకొక కేబుల్ కనెక్షన్ అయితే ఇచ్చాడు. దీన్ని మనం ఎలక్ట్రిక్ ప్లగ్కి కనెక్షన్ చేసుకోవడానికి యూజ్ అవుతుంది. దీన్ని ఇప్పుడు గూగుల్ హోమ్ దానికి ఏ విధంగా కనెక్ట్ చేయాలో చూద్దాము. చూడండి, ఇక్కడ మనకు హోల్ లాగా ఉంది కదా, మనం హెడ్సెట్ ఏ విధంగా పెడతామో ఆ విధంగా సెట్ చేసుకోవచ్చు. మనకి ఇక్కడ రెడ్ కలర్లో కనపడుతుంది కదా, అది మనం గోడకి పుష్పిన్ లాంటిది పెట్టి హ్యాంగ్ చేసుకోవడానికి యూజ్ అవుతుంది అనమాట. దీన్ని ఇప్పుడు రెండో సైడ్ వచ్చేసి ఇది ప్లగ్ హోల్డర్లో సెట్ చేసుకోవాలి. ఇదంతా సెట్ చేసుకున్న తర్వాత దీంతో ఏ విధంగా కమ్యూనికేట్ చేయొచ్చు అదంతా నేను ఈ వీడియోలో చూపిస్తాను. ఈ వీడియో మిస్ అవ్వకుండా ఫుల్గా చూడండి. ఈ గూగుల్ వచ్చేసి కిడ్స్కి చాలా ఫ్రెండ్లీ అని చెప్పొచ్చు. వేరే కంట్రీ ఉన్న వాళ్ళకి వింటర్ వెదర్ ఎక్కడికి వెళ్ళకుండా ఉంటారు కదా, అలాంటి వాళ్ళకి ఇది ఫ్రెండ్లీగా కిడ్స్ మాటలు ఈజీగా నేర్చుకుంటారు దీంతో మాట్లాడుతుంటే. ఇది వచ్చేసి మనం ప్లగ్లో కనెక్ట్ చేయాలి. దీనికి వచ్చేసి ఇక్కడ వాయిస్ బటన్ ఉంది. ఈ వాయిస్ బటన్ని మనం ఇంక్రీజ్ డిక్రీజ్ చేసుకోవచ్చు. అంతేకాకుండా గూగుల్కి చెప్తే అదే ఆటోమేటిక్గా ఇంక్రీజ్ డిక్రీజ్ అదే చేసుకుంటుంది అనమాట. ఇంతేకాకుండా మనం స్మార్ట్ ప్లగ్ యూస్ చేసుకొని, ఆ స్మార్ట్ ప్లగ్ ఏదైతే యూస్ చేస్తున్నామో దాన్ని యాప్ను డౌన్లోడ్ చేసుకొని, గూగుల్ హోమ్ యాప్ను డౌన్లోడ్ చేసుకొని స్విచెస్ క్రియేట్ చేసుకున్న తర్వాత హే గూగుల్ టర్న్ ఆఫ్ టీవీ, టర్న్ ఆఫ్ లైట్, టర్న్ ఆన్ లైట్ ఇలా ఆన్ ఆఫ్ చేసుకోవచ్చు అనమాట. మనం నైట్ వెళ్ళి బెడ్ పైన పడుకొని ఏ విధమైన ఇబ్బంది లేకుండా గూగుల్ టర్న్ ఆఫ్ ద లైట్ అంటే ఇది ఆటోమేటిక్గా ఆఫ్ చేస్తుంది అనమాట. ఇది వచ్చేసి బెస్ట్ ఫ్యూచర్ ఇన్ గూగుల్ హోమ్. ఇది ఏజ్డ్ వాళ్ళకు కూడా బెస్ట్ ఫ్యూచర్ అని చెప్పచ్చు. ఇప్పుడు ఇది ఎలా వర్క్ అవుతుందో చూడండి. Hi, to get started, download the Google Home app on a phone or tablet. I have downloaded. What next? Hey Google. This device isn't set up yet. To get started, download the Google Home app on a phone or tablet. Yeah, download is complete. నెక్స్ట్ ప్రాసెస్ ఇలా ఈ విధంగా వర్క్ అవుతుంది. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే కంపల్సరీగా లైక్ చేయండి, మీ ఫ్రెండ్స్తో, రిలేటివ్స్తో షేర్ చేయండి. ఇంకా మన ఛానల్ని ఫస్ట్ టైం ఎవరైనా చూస్తే సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.